안녕하세요. 수부동산입니다. 오늘은 보령시 주교면에 위치한 전원주택을 소개하러 왔습니다. 주택 대지면적은 174평이고 건축면적은 29평입니다. 주택 구조는 경량철골구조이며 건축연도는 2016년도입니다. 방향은 남향이며 수도는 상수도 난방 취사는 기름보일러입니다. 마당엔 창고와 주차장이 설치되어 있습니다. 주택 내부 구조는 방 3개, 욕실 1, 거실, 주방, 세탁실로 되어 있습니다. 주택 바로 앞에 235평 보전관리지역 밭이 있습니다. 자급자족 먹거리 활용할 수 있는 넓은 텃밭 공간입니다. 마을 전체적으로 깨끗한 환경이며 햇살 좋고 바닷가 가까운 조용한 주거 생활하기 좋은 마을입니다. 보령 시내 접근성 양호합니다. 차량 약 10분에서 15분 거리에 모든 편의시설 이용 가능합니다. 주택 내부 영상 보러 가겠습니다. 방 3개 중 2개는 붙박이장 설치 거실과 주방 욕실 하나 세탁실 구조입니다.